সপ্তায় উগ্গা দিন বাইর গরিয়েরে এক্কা গরি মুহাসাবা গরো না ভাই। ফ্রি ফায়ার গেইম হতদিন খেলাইবা? মোবাইলত উলঙ্গপনা, বেহায়াপনা আর হতদিন চাইবা? হতদিন ফইয্যন্ত আর নাফরমানিত লিপ্ত থাইবা? সপ্তায় উগ্গা দিন মুহাসাবা গরো না, নিজত্তুন নিজে প্রশ্ন গরো না। ও আব্দুল্লাহ আব্দুর রহমান, এদিক্কিন নাফরমানি গরর, রাতিয়া ঘুম যাইবার সমত হনদিন নাকদি টিস্যু দিয়া ন ফরে, হানদি টিস্যু দিয়া ন ফরে। এভাবে ওপেন দুয়ার ধরে চাইরগো রাস্তা থাহনর ফরেও উগ্গা হষ্টদায়ক পোকামাকড় আঁর হানদি ন ঢুকে কা, নাকদি ন ঢুকে কা? সারা রাইতিয়া যিবার নাফরমানি আঁই গরি, আঁই যেঁত্তে ঘুম যাইবার লাগি, ইবায় ফেরেশতা দিয়েরে আঁরে কি সুন্দর পাহারাদারি গরি গেছে, সুবহানাল্লাহ। ইন মুহাব্বত নয়? পৃথিবীত কিয়ে মানিবো না? ইস্তারি হম অইয়ে দে, বিয়ে গুসল দিয়ে দিল না। নদীরে নদী তারি হয়, আরে বৃষ্টি বেড়াতে পারি দে, জানো? 10 কেজি সোনা উঠাইলে দিয়ে দে, বিয়ে গুসল দিয়ে দে। না, মাত্র এই দিকে নেই না, না। ইন আঁরার কেরিং মধ্যে গুসল নয়। খেলাবত গেইয়ে দে, 6 মাস বুড়া গরি গিয়ে দে, বিয়ে বাইজার কি দিল না? দেখিও নি? পৃথিবীর সমস্ত মুহাব্বত বেগ্গিন এইল্লা। নেত্রীয়ে এক মুহাব্বত গরিয়ে দে, এক মুহাব্বতে পিএসর বালুশর নিচে 4 কোটি। ইন মুহাব্বতর প্রমাণ নয় নি? কিন্তু যেত্তে পরিস্থিতি সামাল দিত ন ফারের, সেনা প্রধান যেত্তে নাকি এরে বারবার টেলিফোন গরের, "ম্যাডাম, আপনি দস্তখত করে চলে যাওয়া ছাড়া দ্বিতীয় আর কোনো পন্থা নাই।" এন যেত্তে হই ফেলাইয়ে, 16 বছরর রাজা, 16 সেকেন্ড ভাষণ দিবার ক্ষমতা সময় পর্যন্ত হনে ন দে, বড় গরি হঅ যা। যাগই, কিয়রে তুই না? হ্যাঁ? না, না, যারগিন তে। দেখিও না, দুনিয়া মানি। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম সোনিয়া। ও ভাই, রাস্তার হান্দাত বই বই মোবাইলত বই অশ্লীল বেহায়াপনা, উলঙ্গপনা চঅদ্দে যুবক। হন জিনিসে তুঁয়ারে ধোঁকা দিল হঅ চাই? এত বড় দয়াময় উগ্গা রবত্তুন তুঁয়ারে হন জিনিসে দূরে সরাই দিল হঅ চাই? আল্লাহ কেন গরি মুহাব্বত গরে চঅ, সারা রাইত নাফরমানি গইল্লে, 10টা বাজে উডিয়েরে রুটি ছিঁড়িয়েরে হদ্দে, রুটির টুরা ইয়ান যদি গালত বাজাইয়েরে গলাত আটকাইয়েরে আল্লায় যদি মারি ফেলাইতো চায়, আল্লাহত্তুন পাওয়ার আছে না নাই? কিন্তু মাইরগে নে? কিয়া? আল্লাহ হদ্দে, ও বন্দা, আঁই তুঁয়ারে মুহাব্বত গরি দে, নোয়াছিলা দে তো বানাইলাম, দরখাস্ত গরন ছাড়া মানুষ বানাইলাম, দরখাস্ত গরন ছাড়া আঁই ইমানদার বানাইলাম, দরখাস্ত গরন ছাড়া শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। ইন বেগ্গিন আঁই মুহাব্বত গরি দে ইয়ানর প্রমাণ। ও বন্দা, আঁই যদি মুহাব্বত গরি দি তুঁয়ারে যদি বানাইয়ি দে অয়, আঁই মুহাব্বত গরি মুসলমান বানাইয়ি, মুহাব্বত গরি শ্রেষ্ঠ উম্মত বানাইয়ি, এই মুহাব্বত ইয়ানর দাম্মান তুঁয়াত্তু দিয়া ন ফরিবো না? কি দিয়েরে দিবা? বিগত দিনত যা গুনাহ অইয়ে, ইন বেগ্গিন চোগর ফানি ফেলাই ফেলাই আল্লাহর হাঁছে হাঁদি হাঁদি মাফ চঅগই। সামনর জীবনান গুনাহমুক্ত গরিত ফারো নে চঅগই। যত বেশি গুনাহমুক্ত জীবন গঠন গরিবান, তত বেশি মৃত্যুর টাইমর মধ্যে অনত্তুন আসানি আইবো। সুবহানাল্লাহ। তত বেশি আনন্দ লাগবে। এইল্লা এক্কান জীবন গঠন গরিত ফারো নে চঅ, আল্লাহ তৌফিক দউক, আমিন। এইল্লা জীবন গঠন গরিত ফাইল্লে মৃত্যু হাঁছে আইলে অনত্তুন গম লাইবো, আনন্দ লাইবো। এইল্লা মানুষ আছে না? হ্যাঁ? আছে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, একেবারে সাদাসিধা বুজুর্গ, মাইনষে কিয়া ন চিনিবো, কিন্তু মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহির বাগানর কেঁডাছাড়া ফুল, এন্তেকালর আগেদি ফুছার লদ্দে, হুজুর, অনত্তুন এহন কেন লার? হদ্দে বড় ভালা লার। কিয়া? হদ্দে আগে আছিলাম যে ফরিয়ার ঘরত, ইয়া যাইয়ুম যে নিজর ঘরত। সুবহানাল্লাহ। দেখিও নি, যাইবার আগেদি হতা হইতে দে, এইল্লা এক্কান জীবন গঠন গরো না। গুনাহ ছাড়ি দও, দুই ফুটা চোখর ফানি ফেলাই, অইয়ে দে গুনাহ ইন আল্লারে হঅ। হইতে দেরি অইয়ে, আল্লাত্তুন মাফ গইত্তে দেরি ন। মুশরিক অল যারা আছে, ইতারা আল্লারে বাদ দি যে সমস্ত জিনিসর এবাদত গরে, যে সমস্ত জিনিসর হাছে প্রার্থনা গরে, উগ্গা বন্দাত্তুন আল্লারে যেভাবে মহব্বত গরন দরহার, ইতারা গায়রুল্লারে ইয়াত্তুনও বারা বেশি মহব্বত গরে। আর যারা ইমানদার, ইতারার দিলত কলিজা ফুরাইয়া আল্লার মহব্বত। সুবহানাল্লাহ। মানুষর প্রতি আল্লার বেশি দয়া, আল্লার বেশি মহব্বত। যেই মহব্বতর হনো দৃষ্টান্ত উদাহরণ পৃথিবীত হনোকিয়ে দেহাইত ফাইত্তো নয়। এমনকি একজন মায় নিজর সন্তানরে যেভাবে মহব্বত গরে, বাফে ফোয়ারে যেভাবে মহব্বত গরে, বড় ভাই ছোড ভাইয়রে যেভাবে মহব্বত গরে, তার চাইতে কোটি কোটি গুণ বেশি মহব্বত গরে দে আল্লায় বন্দারে। কেনে বুঝিবান? দুনিয়াত যারাল্লাই অনল্লাই মহব্বত আছে, অনে যদি তারার এক্কান প্রয়োজন ফুরা গরিত ন ফারন, হতা রাহিত ন ফারন, হতা মানিত ন ফারন, হনো হারনে ভুল বুঝাবুঝি অইয়ে, মহব্বত টিকে না? ন মাতো কা, টিকে না? মুহূর্তর ভিতর বেগ্গিন ফর অই যায়। আর দিন্নো ঠিয়া, রাইত্তো ঠিয়া নাফরমানি গরি গিয়ো দে, ফেরেশতা অলে অনর নাফরমানির লিস্ট আল্লারে যাইয়েরে জমা দিয়ে, আল্লায় নাফরমানির লিস্ট ইন ইয়াতে লই, আর হাতে কুদরতর হাতে বন্দা ইবাল্লাই রিজিকর ব্যবস্থা গরে। ঠিক কি? আঁর সমস্ত নাফরমানির ডকুমেন্ট ফেরেশতা অলে আল্লারে দের। আল্লায় জানে, বন্দারে ময়দানে মাহশরত দেহাইবাল্লাই ফেরেশতার আতে লেহার দিন আল্লায় জমা লর। এই হাতে আঁর নাফরমানির ডকুমেন্ট, আবার আল্লায় এই হাতে আল্লায় রিজিকর ইন্তজাম গরে। এইল্লা মহব্বত পৃথিবীত আর কিয়া গরিত ফারিবো না রব? ন ফারিবো। এতল্লা উগ্গা বন্দারে আল্লায় যেদ্দুর মহব্বত গরে, পৃথিবীত আর কিয়া গইত্তো নয়, ফাইত্তো নয়, সম্ভব নয়। আর নইলে অনে চঅন না, আঁরারে আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে, ইয়ানও আল্লার এক্কান মহব্বতর প্রকাশ ন? আঁরা কি দরখাস্ত গরি নাকি? মাতো না। ও আল্লাহ, ফেসবুকত পোস্ট এক্কান ফাইয়ি দে, তুঁই বলে বউত কিছু বানর, আঁরারে এক্কা বানও চাই। হইয়ি নে? ও আল্লাহ, বানর বানর ভালা হতা, আঁরারে বানাইলে মানুষ বানাইয়ো, কুত্তা বিলাই ন বানাইয়ো, হইয়ি নে? কিন্তু আল্লায় নিজ দয়ায় আঁরে আশরাফুল মখলুকাত মানুষ বানাইয়ে। এক নম্বরত বানাইয়ে, সৃষ্টি গরি গিয়ে। তো আল্লার সৃষ্টি তো অনেক আছে। এইল্লা হনো সৃষ্টির গিয়াত ন ফেলাই আঁরে আশরাফুল মখলুকাত বানাইয়ে। নইলে আঁই হডে আছিলাম? আর বানাইয়েরে দুনিয়াত যেদিন আঁরে দুনিয়াত আগমন ঘটাইয়ে, ডিগ্রি হউন আছিল? পিএইচডির ডিগ্রি আছিল নে? মাতো না। এবছর ন মাতিবা নাকি? রাতিয়া দে ভালা। ও ডিগ্রি আছিল নে কেন? না কা? ন আছিল কি? পিএইচডির ডিগ্রি ন আছিল দে। শুধু উগ্গা ডিগ্রি আছিল, ডিগ্রি ইবার নাম অইয়ে দে হাঁদানির ডিগ্রি। সুবহানাল্লাহ। আর কিছু ন জানি আঁই। আল্লাহ ইয়ান হঅর দে। والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة، وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও বান্দা, আঁই যেদিন তোঁয়ারারে মার ফেডত্তুন বাইর গইর্গি, বাইর হনে গইর্গে দে? হ্যাঁ? ডাক্তরে? নার্সে? দরনিয়ে? ইনজেকশনে? কিয়ে? খরাজাকুম নয়, বাবে ইফআলত, আখরাজাকুম। ও বান্দা, তুঁই বাইর অইয়্যো দে নয়, আঁই বাইর গইর্গি দে। হত্তুন? মিন বুতুনি উম্মাহাতিকুম, তোঁয়ার মার গর্ভত্তুন। লা তা'লামুনা শাইআ। ও বান্দা, তুঁই কিছু ন জাইন্তা, শুধু ডিগিরি আছিল দে, উগ্গুয়া বইয়ে দে হাঁদানির ডিগিরি। আমি আল্লাহ ওই এক ডিগিরি দি তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফর মাধ্যমে আমি আল্লাহ কুদরতি ভাবে পূরণ গরি দি। সুবহানাল্লাহ। কিন্তু আঁই এন কমবখত দে, ছোডবেলার মধ্যে আঁর যে হনো প্রয়োজন কাঁদিয়েরে আঁই পূরণ গরি লই, কিন্তু যত বড় অর, প্রয়োজন যত বাড়ের, কাঁদানি তত বাড়ের দে না কমের দে? হমি যার গই দে। এতল্লা হাঁদিলে মাইনষে হয়, ওরে গুরা অইয়্যে না হাঁদর কা হয়। এই গুরা ইবা হম হাঁদিবো দে, যত ডঁর অয় তত বেশ হাঁদা ফরে। মাতো না, যত ডঁর অয়, যেদুক্কুন আল্লাহর হাঁছে বড় অইয়্যে, হাঁদি হাঁদি বড় অইয়্যে। কি লই? হাঁদি হাঁদি বড় অইয়্যে দে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি আল্লাহর দরবারর মধ্যে এমন হাঁদা হাঁইন্দে দে, এক্কো হাঁদানিয়ে ফুরা জগতরে হাঁদাইয়্যে। হাজী এমদাদুল্লাহর হাঁদানিয়ে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিরেও হাঁদাইয়্যে। রশিদ আহমদ গঙ্গুহিয়ে যেঁত্তে ভালোভাবে হাঁইন্দে, এই রশিদ আহমদ গঙ্গুহির হাঁদানিয়ে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহিরেও হাঁদাইয়্যে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি এমন ভাবে আল্লাহর দরবারর মধ্যে হাঁইন্দে, এই হাঁইনতে হাঁইনতে এই হাঁদানি ইন আবার ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি ফইজ্জন্ত আইস্যে। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাহর দরবারত হাঁদিবল্লাই কেন কাকতি মিনতি গরের সয়া। সারা পৃথিবীর মানুষ বেগ্গুন ঘুমন্ত। ফটিয়া মাদ্রাসার মসজিদর কুনত বই বইয়েরে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাহর দরবারর মধ্যে হাঁদের দে, قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, ইবা অইয়্যে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির শেখ পীর। ইবার নামে ফটিয়া মাদ্রাসার নামকরণ গইর্গে দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ইবা বাহারুল উলুম আছিল, এলমর হনো ডাহদি কমতি ন আছিল। মৌলানা জমিরুদ্দিন সাবর হাতত যেঁত্তে হাত বাজাইয়্যে, কিছুদিন ফরে যাইয়েরে অনুভূতি প্রকাশ গরের দে, خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا. মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হদ্দে, ও আমার শেখ জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, ও আমার শেখ, আঁই আগে আছিলাম দে উগ্গা কেডা, অনর হাতর মইধ্যে হাত বাজানোর হারনে আল্লায় আঁরে ফুল বাগান বানাই দিয়ে। আগে আছিলাম দে আঁই এক ফোডা, অনর হাতত হাত বাজানোর ফরে আল্লায় আঁরে সমুদ্র বানাই দিয়ে। সুবহানাল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহির হাতত হাত বাজাইয়েরে সমুদ্র বইন্যে। এই সমুদ্রত্তুন আবার আল্লাহর মোহাব্বত ট্রান্সফার অর, হার হাছে ট্রান্সফার অর? হযরত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির হাছে ট্রান্সফার অর। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন ওই এলমে মারেফত, আল্লাহর মোহাব্বত in transfer or নানুপুরর মাওলানা সুলতান আহমদ নানুপুরী রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন ইন ট্রান্সফার অইয়ে হার হাছে? মাওলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন আল্লাহর মোহাব্বত ইন ট্রান্সফার অইয়ে হার হাছে? বাবুনগরর হযরত মাওলানা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির হাছে। এভাবে এক্কান বাড়ির মইধ্যে আগুন ধইল্লে যেন এক্কানত্তুন আরেক্কানত, আরেক্কানত্তুন আরেক্কানত ফুরা এলাকারে আগুনে ঘেরাও গরে। আল্লাহর এশক মারেফতর আগুন হাজী এমদাদুল্লাহর সিনাত্তুন বাইর অইয়ে দে, মাওলানা রশিদ আহমদ গঙ্গুহির সিনাত্তুন, মাওলানা জমিরুদ্দিন রহমতুল্লাহ আলাইহির সিনাত্তুন, মুফতি আজিজুল হকর সিনাত আইয়েরে ফুরা দেশর মইধ্যে আল্লাহর এশক মারেফতর আগুন জ্বলের। সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا। এতল্লাই আল্লাহর মোহাব্বত যিয়ান আছে, এই হাঁদিয়েরে লওয়া ফরে। আল্লাহ হদ্দে, বন্দা, যেদিন দুনিয়াত আগমন গরিগিয়ো, হনো প্রকারর ডিগ্রি তোঁয়াত্তু ন আছিল, তুঁই শুধু হাঁদিতা, আমি আল্লাহ দয়া গরি হাঁদানি ইবার মাধ্যমে তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন ফুরা গরিগি। ক্ষুধার প্রয়োজন আছিল, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত পেশাব গরি দিলা, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত পায়খানা গরি দিলা, হাঁদানির মাধ্যমে ফরিষ্কার গরাই দিলাম। মশায় হঁরার, আবার হাইন্দো, হাঁদানির মাধ্যমে সব কিছু যেতা আঁই ফুরন গরি দিলাম। যত বড় অইতো লাইগ্গো, তত প্রয়োজন বাড়ের দে না, হাঁদানির মাত্রাও বাড়ানো ফরিবো না? এতল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর যত প্রকারর সমস্যা আছে, যত প্রকারর অনত্তুন অসুবিধা আছে, টেনশন আছে, মানুষ অলর হাছে ইন হইয়েরে কি লাভ অইবো? মানুষ অলরে ইন হইয়েরে কি লাভ? এডে হনিক্যায় ফানি অলা নাই, বেগ্গুনর ভিতরে, কলিজার ভিতরে হাসদর আগুন জ্বলের। অনর ভিতর ধরিগিয়ে দে আগুন ইনত ফু দইন্যা ফাইবার দে, ফানি দইন্যা হনিক্যারে ন ফাইবার। এতল্লা মানুষ অলর হাছে ন হইয়েরে আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও বন্দা, প্রতিদিন শেষ রাতিয়া উডি আমি আল্লাহর লয় যোগাযোগ গরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক্কা মোহাব্বতে ফরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মাঝে ফরিবেন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 1 মিনিট, 2 মিনিট আল্লাহর লয় যোগাযোগ গরি এবার আল্লাহর হাছে আত তুলো। পরওয়ারদিগারে আলম, বালেগ অনতে এই ফইজ্জন্ত অনেক নাফরমানি গইল্লাম। ও আল্লাহ, অনেক গুনাহ গইল্লাম। অনে দয়া গরি এক নম্বরত আঁর গুনাহ মাফ গরি দও। ও আল্লাহ, আঁই ভাতে ফানিয়ে হষ্ট ফাইর, আঁর রিজিক ফরাগত গরি দও। পরওয়ারদিগারে আলম, আজিয়া দীর্ঘদিন যাই অসুস্থ, হাসপাতালে জবাব দি ফেলাইয়ে, ডাক্তার অলে বুট বইয়েরে জবাব দি ফেলাইয়ে। পরওয়ারদিগারে আলম, অনর হাছে হাছে হনো কিছুর কমতি নাই, আঁরে সুস্থতার নিয়ামত দান ফরমঅ। ও আল্লাহ, আঁই রাজনৈতিকভাবে অস্থিরতাত আছি, আঁরে শান্তিময় জীবন দান গর। আঁর সন্তানে আঁর হতা ন মানের, আঁর সন্তানরে হতা মানইন্যা বানাই দিয়ো। ব্যবসা বাণিজ্যত বেশি লস হাই গেলাম মুই, করজ ফাদ্দে মানুষ অল আঁরে বিরক্ত গরের। আয় আল্লাহ, গাইবি ভাবে হনো ইন্তেজাম গরি টেনশন মুক্ত জীবন আঁরে দান গর। ও বন্দা, শেষ রাতিয়া উডিয়েরে অনর হাম অইয়ে দে শুধু এ হতা ইন হঅন। আল্লাহ পাক পরওয়ারদিগারে আলম হাদিসে কুদসির মধ্যে আছে, হদ্দে আঁই প্রতিদিন শেষ রাতিয়া সপ্তম আকাশত আইয়েরে বন্দারে ডাহি, ও বন্দা আয়, আয়, সারা রাইত নাফরমানি গরি তোত্তুন ঘুমে কেনে ধরের, সারা দিন নাফরমানি গরি ঘুমে কেনে ধরের, তুই নাফরমানি গরি ঘুম কেনে যাইতে রর? আঁই আল্লাহ সপ্তম আকাশত আই গিয়ি দে তোরে মাফ গরিবল্লাই, উডছ না? দুই রাকাত নামাজ ফরি আঁই আল্লাহরে এক্কা হঅছ না? তুই হইতে দেরি অইবো দে, ও বন্দা, শুধু গুনাহ মাফ গরিগিয়ুম দে নয়, তোর গুনাহ ইনরে আঁই সওয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। তালি ন দাঁড়া নাই। আঁরা আছি দে বাদ দি স্লোগান দিয়ে দি। কি স্লোগান? আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম স্লোগান দিয়েরে, নারায়ে তাকবীরর আওয়াজ দি সারা পৃথিবীর সমস্ত বেঈমান বেগ্গুনরে প্রতিহত গরি দিয়ে। কি হারনে? ইতারা দিনর মধ্যে স্লোগান দিয়ে, দিনর মধ্যে আছিল না ফুরসানুন নাহার, কিন্তু বেগ্গুন রাতিয়া রুহবানুল লাইল আছিল। রাতিয়া উডিয়েরে কলবর শক্তি ইবা জোয়ার গরা ন ফরিবো না? ইয়ার রাইত্তো দিয়া ঘুম, বেইন্যা হদ্দে ফিলিস্তিনর ফক্ষে মিছিলে বেড়ে যাইছে, ওটা আজাদি বাজাদি। তো দিন্নো টিয়া মিছিল গরি গিয়ে, এ তো আইয়েরে হদ্দে, চ্যানেল হদ্দে, ইবা দেও। ইন কি ইবা? আর যদি রাতিয়া উডিয়েরে যদি শক্তি অর্জন গইল্লে, আজাদি বাজারত্তুন নারায়ে তাকবীরর আওয়াজ দিবা, আমেরিকার নিউ ইয়র্ক পর্যন্ত কম্পন শুরু। কিন্তু শক্তি বেশি লাগবে তো, কলবর শক্তি লাগবে। এটা ঠিক করে কি? আঁর টার্গেট কি, উদ্দেশ্য কি? ডক্টর ইকবাল ইয়ান বই, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ہے کس کی یہ جرأت کہ مسلمان کو ٹوکے، ہے کس کی یہ جرأت کہ مسلمان کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد۔ چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد۔ قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، چاہے تو خود ایک تازہ شریعت کرے ایجاد۔ ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد، اسلام ہے محبوس، مسلمان ہے آزاد۔ میکارے جہاں سے نہیں آگاہ ہوا لیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ پوشیدہ کوئی راز دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এনে স্লোগান দিলে কি অইবো? ভিতরে তো ইমান নাই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম 17ই রমজান বদরর মাঠর মধ্যে গেইয়ে দে মাত্র 313 হাজার। 313 গুরা হউয়া। معهم فرسان, গুরা হউয়া। وثمانية سيوف, তলোয়ার হউয়া। এডে উল হউয়া চাও না? হ্যাঁ? আষ্টুয়ান, আষ্টুয়ান তলোয়ার, 313 জনর ভাগ গরি দেও, চাই জনর ভাগত হউয়ান ফরিগিয়ে। হউয়ান হত্তু ফরিবো, টুরা টুরা অই যাইবো। কিন্তু তৎকালীন সশস্ত্র 1000 কাফেরর বিরুদ্ধে মুসলমানর মাত্র 313 জন, তাও গুরা অইয়ে দে দুয়া, তলোয়ার অইয়ে দে আষ্টুয়ান, অধিকাংশ আঁডি আঁডি যাই বদরর প্রান্তত যেত্তে গেইয়ে, আল্লায় এমন ভাবে সাহায্য গইজ্জে দে, 1000 সশস্ত্র কাফের বাহিনীরে শোচনীয়ভাবে পরাজিত গরি ইসলামর ঐতিহাসিক মুক্তিযুদ্ধ হিসাবে বদরর মধ্যে আল্লায় মুসলমানরে জয়যুক্ত গইজ্জে। সুবহানাল্লাহ। আল্লাহর ক্ষমতা কমি গিয়ে দে ন? এক্কা ন কমে না? আন্দোলন টান্দোলন ছাড়ি দিবো দে, হ্যাঁ? না। فضائے بدر پیدا کر، فرشتے تیری نصرت کو، فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ আঁরা তো চাকচিক্য যিন আছে, ইনর উঅর জমি বই দেখি। আসল জিনিস যিন আছে, ইন হনিক্কা ন জানে। কি বাবা এটা আন্দোলন গরি? মাথা গরম অইবো। ফেসবুকত হউগ্গা পোস্ট অইবো, এদ্দুর। কিন্তু বেইমান অলর নির্যাতন ন কমিবো। হইম্যে না, হয় না, হইম্যে না? আগে এক্কা হই বুলি বের কি দিয়ে, নীরবে মারে। তো করণীয় কি? ও বন্দা, আগদি আল্লাহত্তুন শেষ রাতিয়া উডিয়েরে কলব যিয়ান আছে ইয়ানর মধ্যে শক্তি অর্জন গর। তারফরে তুই এরে উগ্গা আল্লাহু আকবরর আওয়াজ দঅ। ডোনাল্ড ট্রাম্প অইতে নেতানিয়াহু অইতে দুনিয়ার সমস্ত কাফের বেগ্গুন পলায়ন গইত্তে বাধ্য, এই শক্তি দিয়ে আওয়াজ। শক্তি যাত্তু নাই। সাহাবায়ে কেরাম রাতিয়া রুহবানুল লাইল, দিনর মধ্যে ফুরসানুন নাহার। এতল্লাই যেডে গেইয়ে মুসলমান অলে জয়যুক্ত অইয়ে, মুসলমান বিজয় অর্জন গরি গিয়ে। আর আঁরা বেগ্গুন রাইত্যা টিয়া ঘুম। এমনকি নবী আইস্যে দে ইয়ানর মিছিল গরিবল্লাই দিনর 9টা বাজে উডি ক্লিন শেভ গরিয়েরে মিছিলত যাইতে। ন মাতো। কিরে, নবী আইস্যে দে ইয়ানল্লাই খুশি অইয়্যে না, না, ও ভাই, ও বাপ, ও ভাই, নবী আইস্যে দে খুশি কুয়ালার দে না নে? তো নবীর বুকত সেল মারিয়েরে হইল্যা খুশি পালন গইত্তো দে? বিবেকর হাছে প্রশ্ন ন গরিবা নে? কি বই না? আজিয়া বেক্কিন আছে, দুয়া চোখ নাই দে। এমন দুয়া চোখ, যেই চোখদি নিজর অপরাধর হতা মনত উঢনর সাথে সাথে চোখগুন এক্কা ভিজে, এইল্যা দুয়া চোখ নাই। আর কি বেগ্গিন আছে, টিঁয়া চঅ গই পকেট ফুরাইয়ে, গাড়ি চঅ গই রুট ফুরাইয়ে, জমিন চঅ গই বিল ফুরাইয়ে, টিঁয়া চঅ গই ব্যাংক ফুরাইয়ে, বউ চঅ গই ঘর ফুরাইয়ে, নাতি চঅ গই উঢান ফুরাইয়ে। বেগ্গিন আছে। মাথা চাইলে চুল ফুরাইয়ে, শরীল চাইলে গুস্ত ফুরাইয়ে, গাল চাইলে দাঁত ফুরাইয়ে, নাকি? শুধু এক্কান জিনিসর অভাব, ইয়ান এই আঁর চোখ ন ভিজে দে। ভিজিবো কেনে ভাই, ভিজে দে জাগা ইয়ান যা ন ফরিবো না? হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহি আলাইহি আল্লাহর দরবারত হাঁইন্দে, হাঁইনতে হাঁইনতে চোখ উনরে ভিজাইয়ে, চোগত্তুন ফানি ফরিগিয়ে। এই ফানির ফুটা উনর অ্যাকশন ফকিহুল হিন্দ মৌলানা রশিদ আহমদ গঙ্গুহির হাছে গেইয়ে, গঙ্গুহিত্তুন মৌলানা জমিরুদ্দিন সাবর হাছে আইস্যে, এত্তুন মুফতি আজিজুল হক সাবর হাছে আইস্যে, এত্তুন নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহির হাছে গেইয়ে। এভাবে গরি ইনর সিলসিলা জারি থাআ ন ফরিবো না? আজিয়া সব জাগার মইধ্যে চঅন শুধু আঁসানি, আঁসানি, আঁসানি। রাস্তাতও মানুষ আঁসের, গাড়িতও আঁসের, বাড়িতও আঁসের, মোবাইলত হতা হদ্দে এডেও আঁসের, সব জাগার মইধ্যে আঁসানি। মাহফিলত আইস্যে দে আঁসিবল্লাই। হদ্দে এন উগ্গা বক্তা দিবে, যিবা বেশি আঁসায়। কিরে, আঁসিবল্লাই জাগা আর নাই না? আসল তো হাঁদানি না। আর হত বড় পথভ্রষ্ট ফেলছে। ইন আঁসিবার জাগা নাকি? আঁসিবো তো। এক আল্লাহর ওলি আছে তো, জিন্দেগিত ন আঁসে। সারি দলে যাইয়ে হুজুর, হুজুর অনেক আঁসো না। ও কিয়ল্লা? ও আঁসানি চাইতে মনে হয়। হদ্দে আঁর সামনে ফুলসেরাত, আঁই আঁইস্যুম কেন গরি? আঁর সামনে সাকারাতুল মউত, আঁই আঁইস্যুম কেন গরি? আঁর সামনে কবর, আঁই আঁইস্যুম কেন গরি? তো হদ্দে অনরে আঁসানি ন দেইক্যুম দে না? হদ্দে ইত্তে কে ন দেইবে? তো হদ্দে দেইক্যুম দে, হদ্দে যেদিন আঁই দুনিয়াত্তুন যাইয়ুম গই, আল্লায় যদি আঁরে ইমান সালামতে লই যায়, এদিন উগ্গা আঁইস্যুম দে, চাইতে মনে হইলে এদিন আইস। সুবহানাল্লাহ। আল্লাহর ওলি যেত্তে ইন্তেকাল অর, যারা আঁসানি চাইতো চাইল, তারা হদ্দে আজিয়া এক্কা গরি যাই চাই, হুজুরর অবস্থা খারাপ বুলি হর। ঘরত যাইয়েরে দেহের দে বরাবর যেন হইয়ান। আল্লাহর বান্দা ইবা দুনিয়াত্তুন যারগই, মুখর মইধ্যে মুচকি হাসি, তার মানি মুখর মইধ্যে মুচকি হাসি মানি ইবা ইমানদার দে ইয়ানর লক্ষণ। সুবহানাল্লাহ। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست، چو مرغ آید تبسم بر لب اوست. এতল্লাই মুসলমান ভাই বন্ধু আর মুরব্বি অল, দুনিয়ার হায়াত ইয়ানত যত বেশি হাঁদিবা, মৃত্যুর টাইমর মইধ্যে তত বেশি হাসিবা। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি রমজান মাসর যেই শুক্রবারে এন্তেকাল অইবো, তজকেরায়ে আজিজত জৌক সাব হুজুর রহমতুল্লাহি আলাইহি লিখে দে, যেই শুক্রবারে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি এন্তেকাল অইবো, এন্তেকালর আগে অইতে বলে এমন ভাবে সাজের দে, সুন্দর গরি মুছ-টুছ হাডের, মাথার চুল-টুল হাডের, আতর-টাতর লাগার, সুন্দর হঅর-চঅর গাত দের, ইন বেগ্গিন জানে দে নয় নে, আল্লাহর কুতুব ইবা জাইন্তো দে নয় নে। শুধু ইন সাইজ্জে দে নয়, বারবার বলে ফরাত আছে, خرم آن روز کز این منزل ویران بروم، خرم آن روز کز این منزل ویران بروم، راحت جان طلبم و از پی جانان بروم، راحت جان طلبم و از پی جانان بروم. ইতারা হাসি হাসি যা। কিয়া, জীবনর অধিকাংশ সময় হাঁদি হাঁদি হারাইয়ে দে। আর আঁত্তুন মৃত্যু অইলে ডরাই যার, কেন গরি, কিয়া, আঁর ফুরা জীবন আঁসানি দিয়ে। আল্লাহ হদ্দে বন্দা, যেদিন আইস্যো, হাঁদানি ইয়ান বাদে কিছু ন জাইন্তে। ইয়ানর উঅরে অটল থাহ। হাঁদানি ইবা ধরি থাহ। সমস্ত সমস্যার সমাধান অইয়ে দে। আর বাইরে দুঁরিলে কি অইবো? আঁরার উস্তাজে মোহতরম জামিয়া ইসলামিয়া পটিয়ার সাবেক শেখুল হাদিস ও নাজিমুত তালিমাত হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। অনরা হয়তো চিনন আইয়ুব সাহেব হুজুর। হুজুর উগ্গা মেসাল দিয়ে। ফুয়া উগ্গুয়া বলে বাফর লাই নাফরমানি গরি হতা ন ধরে, বাফে বলে ঘরত মানা গরি দিয়ে দে, আজিয়াত্তুন ইতারে ভাত ন দিস। এই তোর ভাত বন্ধ, যা, এডে ন হাইস। মায়েও মানা গরি দিয়ে, তোরে তোর বাফে ভাত ন হাইতে হইয়ে, আজিয়াত্তুন এডে ভাত ন হাইস। তো মাত্তুন লুকাইতে টিঁয়া টুঁয়া আছে তো, ন ফোয়ারে দে, ইবা তো মা। মা ইবা তো মা। ফোয়ারে লুকি লুকি কইতে তো ধর লই হোটেলত খাইস, বিয়াতে না খাইস। তার বাপে দেইলে আরো দি মারি দিবো। ইতে গরি হদ্দে, আঁর তো ভাতর অভাব অইয়ে দে না। আঁই হোটেলত খাইতে গিয়ে টিঁয়া আছে। হ্যাঁ, যেতদিন টিঁয়া আছে, এতদিন খাইয়ে, টিঁয়া যেত্তে ফুরাই গিয়ে, আর ভাত খাই না। তহন ইতে গরিয়ে কি, ফারায় ফারায় যাইয়েরে শুধু বুঝাদ্দে। আঁর বাবুডা এনে কাজী সাব মানুষ। এমদাদ সাব হুজুর তারার লগে সম্পর্ক। নমাজ দোয়া ভালো। দেখিও না, আর বাত ন দেখতে। মাইনষরে বুঝা। বাফরে যাইয়েরে যাইয়েরে হঅর দে, ও তোমার ফোয়ারে তুমি ভাত ন দঅ দে, ইতে তোমার বদনাম গরের জাগায় জাগায়। কথা নাকি? বাফে তার পরদিন হঅদ্দে, ঠিক আছে, আইজকে তুই এডে ন থাইস। কইলে বন্ধ গরি দিয়ে দে পেট, ইয়ে বন্ধ গরি দিয়ে দে। আন্দোলন যত গরে, তত মুসিবতত বাজে। বগা জাহাজ দিচ্ছে, যত গরে তত বাজে। আল্লাহ। ইতে চাইদে এবার চার দোয়ানত বইয়েরে লিফলেট লাগার, আঁর বাপ জালেম, আজি সাব অইলে কি অইবো? এমদাদ সাবর মুরিদ অইলে কি অইবো? ইনে হাম ন অইবো। হইলে আঁরে ভাত ন দে, এ ঘরত থাইতে ন দে, এইল্লে জালেমি কিচ্ছু। মানুষ অলে যাইয়েরে হদ্দে, তোমার ফোয়ায় তোমারে জালেম ডাহার কেন গরিবে? হদ্দে ইতারে আজিয়া ত্যাজ্য পুত্র গইল্লাম। ইয়া আন্দোলন যত বাড়ে, শাস্তিও তত বাড়ে। সমাধান হডে হনিকিয়ে ন জানে। জানিলেও দেহাই ন দে। সমাধান হডে, জানিলেও হনিকিয়ে দেহাই ন দে। একজনে হদ্দে চেয়ারম্যানর গেছে যা, বিচার দে গই। চেয়ারম্যানর গেছে বিচার দিয়ে, চেয়ারম্যানে হদ্দে, তোমার বাপ অইয়ে দে এলাকার সর্দার, মাতব্বর, মসজিদর মুতোয়াল্লি, মুরব্বি মানুষ, আঁর বাফর বইন, আঁই ইবার বিচার গইত্তে গেলে না, ইন আঁই ন ফারি। তো হদ্দে আঁই হডে যাইয়ুম? হদ্দে নানু হুরন এমদাদ সাবর হাছে যঅ, ইবাত্তে এক্কান ফরামর্শ লঅ। তুঁই ন বুঝো দে ইবা বুঝিবো না? আঁরা বেগ্গিন বুঝি যিয়ত শেষ অয়, ইয়ত্তুন উলামা অলর বুঝ শুরু অই যায়। ন মাতো। বউত মাইনষে মনে গরে হঅর মৌলভী মানে যিবা কিছু ন বুঝে, ন। অদিবা তোর বুঝ থাইলে 6000 টিয়া ধরে মসজিদত গেলে ফরি দেখিয়ে, বেতন বাকি দিও। ও বুঝলে নে? ন মাতো। না। বেশ বুঝের দে, বুঝে কি দে? ওর যিবা, বউ যিবারে বেশ দে, তারে সহজে নেই যাইতে ন দে। দে না? আর যিবা নাকি দেইন ন ফারে, এক হাজার মোবাইল চাই, নমাজ দোয়া ন ফরে, ইবা ও বড় যাইবা হইলে মাত্র ওরে সিএনজি টেলিফোন গরে। না? হ্যাঁ, তাই বুঝার লাগে অজি। এবে নোয়াই নোয়াই। আঁর ফোয়া বিদেশত্তু আইলে আইস। এডে তার হাম নাই। ন বুঝিলে? আর যিবা নমাজ দোয়া গরে, এবাদত সেবাদত গরে, ওর সেবা গরে, ইবা যদি ওর রায় ভাই আব্বা একটা বড় যাই। না, তুই এটা কি 4 মাস আছে? 4 মাস বাদে যাইতে হবে। আল্লাহ যারে দে তারে আল্লাহর ঘরল্লা লাগাই রাহে, নবীর ঘরল্লা লাগাই রাহে। আলেম অল বেকুব দে নয়, এ হতা এব্বে মনে ন গরিয়ন। মসজিদ ছাড়িয়েরে যদি রাস্তায় রাস্তায় টুপি বেচিলেও মাসে 25,000 টিয়া ফাই, 6-7 হাজার টিয়া বেতন লই ওলামায়ে কেরাম মসজিদ সৌদি বই থাইক্কে দে নয়। ফিছদি কুদরতর হাতে আলেম ইবারে আল্লায় ধরি থাইক্কে দে, অ বন্দা, আঁর ঘরগান ফেলাইয়েরে ন যাইস গই। দুনিয়াত তোরে হনো মতে চলাই লই যাইয়ুম মুই। ময়দানে মাহশরর মধ্যে স্পেশাল ফুরস্কার আঁই আল্লায় দান গরিয়ুম। সুবহানাল্লাহ। আলেম মানে বেকুব। চেয়ারম্যানে হদ্দে, চেয়ারম্যানে হদ্দে, মৌলানা এমদাদ সাহেব হুজুরর হাছে যঅ। ইতে হদ্দে বুঝিবো না, হদ্দে বুঝিবো। হুজুররে ডাইক্কে। আইয়েরে হদ্দে, হুজুর, আঁর বাজি চিনন দে না, আজি সে হদ্দে। ইবা তো আঁরার লগে সম্পর্ক আছে। হদ্দে এক নম্বরে আঁরে হইলে ভাত বন্ধ গরি দি। আঁই যেত্তে মাইনষরে বুঝাই, ফিট বন্ধ গরি দি। আঁই যেত্তে দুই এক্কান লিফলেট ছাপাই, ত্যাজ্য পুত্র গরি দি। এহন হডে যাইতাম, আঁর হনো স্বপ্ন দে, কেন গরি? বউত কিয়রে বুঝাই চাই। এমদাদ সাহেব হুজুরে হদ্দে বারে বারে ধরি বুঝাইয়েরে লাভ কি? সমস্যা ইয়ান অইয়ে, সমাধান তো অদত আছে, অদত আছে হডে? হদ্দে তোর বাপ যেত্তে রাতিয়া ঘুম যাইবো, তোত্তু হাঁদানি ন আইলেও, উগ্গা বাম কিনিয়েরে চোগত ঢালি, হাঁদানির ভান ধরিয়েরে, গুজরিয়েরে তোর বাফর ঠেং চাই ধরি হত হাঁদিস। দেইবি দে তোর বাফেও তোরে আজা গরি ধরি হাঁদিবো। বেগ্গিন মাফ গরি দিবো। ফেইল্লে আগত্তুন বারা আরো পারমিশন বাড়াই দিবো। হদ্দে দিবো না? কেন দিবো? তুই হইতে পারছ না। আলেমর ফরামর্শ ধরি সন্তান ইবা যেত্তে নাকি রাতিয়া বাফর হাছে আইস্যে, বাফত্তুন চোগর আড়ালে ঘুমাইয়ের। এই টাইমর মইধ্যে ওই নাফরমান সন্তান ইবা গলা আইয়েরে বাফর ঠেঙর মইধ্যে হান্নাহাটি আরম্ভ গরি দিয়ে। ফইলা হাইন্দিল দে এনে লৌকিকতা হিসাবে দেহাইবাল্লাই। হঠাৎ গরি আল্লাহ দিল পরিবর্তন গরি দিয়ে, হাঁদানি ইবার এমন পাওয়ার। আল্লাহর পয়গম্বরে বয়ান ফরমান, 3000 বছর জ্বলা গিয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো মাত্র দুই ফুটা ফানি, চোগর ফানি। হাঁদানির পাওয়ার ইবা এমন বেশি, যেত্তে নাকি ফোয়ায় বাফর ঠেং চাই ধরিয়েরে হান্নাহাটি আরম্ভ গরি দিয়ে, বাফ আতিক্কা টান ফাইয়ে, উঠি উঠিয়েরে হদ্দে ইবা হন? হদ্দে আব্বাজান, আঁই অইলাম দে সেই অনর হতভাগা সন্তান, যিবায় অনর হতা ন মাইনতাম। আঁই আজিয়া অনর হাছে আইস্যি দে মাফ চাইবাল্লাই, জিন্দেগির মইধ্যে আর ন গরিগম, আঁরে এক্কা মাফ গরি দন। এন হইয়েরে হান্নাহাটি যেত্তে আরম্ভ গরি দিয়ে, বাফও বলে হাঁদিয়েরে ফোয়ারে বেড়াই ধরিয়েরে হদ্দে, ও ফুত, আঁই হনে তোরে শাস্তি দিই দে নয়, তুই এক হতা জানস নে, যেই তারিখত্তুন তুই ঘরর মইধ্যে ভাত ন হর, এই তারিখত্তুন আঁই বাফও মুখর মইধ্যে ভাত ন লই। সুবহানাল্লাহ। যেই তারিখত্তুন তুই ঘরত ন আইয়র, আঁর টেনশন আঁই গরির, আঁই এক আল্লাহর হাছে দোয়া গরির। আঁর টার্গেট অইয়ে দে তোরে হষ্ট দঅন নয়, তোরে সংশোধন গরন। তুই যেত্তে বুঝি ফেলাইয়স, তুই যেত্তে নাকি অফরাধ গরি গিয়স যিয়ান, আর তুই যেত্তে স্বীকার গরি গিয়স, তুই যেত্তে সংশোধন অইয়স, ঠিক আছে, যা। আগর গিনও মাফ গরি দিলাম। আগে তোরে পকেট হরচ দিতাম দে ডেইলি 50 টিঁয়া, আজিয়াত্তুন পকেট হরচ ফাবি দে ডেইলি 100 টিঁয়া। আগে থাতি দে রুম ইয়ানত আছিল দে টেবিল ফ্যান, এহন তোরে উঅরদি সিলিং ফ্যান এক নম্বর গান আনি লাগাই দিয়ুম। আগত্তুন বারা ফরমাশন বাইরগে দে, আন্দোলন গরি নাকি চোগর ফানি দিয়েরে হঅ যা। এতাল্লাই পুঠিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি আল্লাহর হাছে হাঁদের দে, পরওয়ারদিগারে আলম, قلب وا کر دے مجھے اور رونے والی آنکھ دے، قلب وا کر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ ও আল্লাহ, অনর শরণ তাহে দে এইল্লা এক্কান কলব আঁরে দান গরো। ও আল্লাহ, গুনাহ গরি দে ইনর ডরে, অনর আজাবর ডরে, চোখ ভিজি যাগই দে, চোগদি ফানি আইয়ে দে, এইল্লা দুয়া চক্ষু আঁরে দান গরো। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। ও বন্দা, যেদিন দুনিয়াত আগমন গরি গিয়ো, ডিগিরি আছিল দে হাঁদানির ইয়ান, ইয়ানর মাধ্যমে আঁই তোঁয়ার সমস্ত প্রয়োজন ফুরা গরি, কিচ্ছু ন জাইন্তা। আমি আল্লাহ দয়া গরি দুইয়ান হান দান গরি ফুনিবল্লাই, দুয়া চক্ষু দান গরি চাইবল্লাই, এক্কান অন্তর দান গরি বুঝিবল্লাই। ইন বেগ্গিন আমি আল্লাহ দিয়ি দে তোঁয়ারে মুহাব্বত গরি দিয়ানল্লাই। আঁর মতো মুহাব্বত পৃথিবীত তোঁয়ারে আর হনিকিয়ে গইত্তো নয়। সুবহানাল্লাহ। এতাল্লাই তো, আচ্ছা, আঁরা ডেইলি নাফরমানি গরির দে ইন আল্লাহ দেহের না? পৃথিবীত কেউ মানি লইবো না? ন মাতো। বাদশা উগ্গুয়া বলে মৌলভী সাব উগ্গুয়ারে হদ্দে, "হুজুর, তুঁই কি গরো?" হদ্দে, "আঁই মসজিদত চঁরি গরি দে।" তই বেতন হদুন দে? 6000। আঁর দরবারত থাইবা না? হদ্দে কি হাম? হনো হাম নাই। জায়নামাজ বিছাই বই থাইবা, আজারি তসবি লই ডক্কর ডক্কর সুবহানাল্লাহ মারিবা। আর হনো হাম নাই। বাড়ি হনো হাম নাই। তোঁয়ার গায়ে তুঁই এবাদত গরিবা, আল্লাহ কা দোয়া দোয়া গরিবা, এনে দিয়ে, বুইজ্জো না? বেতন মসজিদত 6000 না? 424,000, চাইর ডবল বেতন। থাইবা না, 24,000 টিঁয়া বেতন। হানা ফিনা তিন বেলা এক গজব ফইদ্দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, বেগ্গিন মানি লইলাম, ঠিক আছে। আর এক্কান প্রশ্ন আছে। হয়, কি প্রশ্ন? হনোদিন আঁই অনর আছি, অনে যদি আঁরে হনোদিন এই অবস্থাত দেহন আঁই অনর ইস্তিরির লই হারাফ হাম গরির, আঁত্তে কেন গরিবা? বাদশা হদ্দে, তওবা, তওবা, ইন মৌলভী না কি? ফইলা সাদত খিয়াল হডে দিয়ে দেহা দিয়ে। বাদশা হদ্দে, দারোয়ান হঅ, ইক্যা, মৌলভী ইবারে এহন না। আলেম ইবা দরবারি আলেম নয়, ইবা দরকারি আলেম। আলেম ভোট দিলে নিয়ম। ইবা হদ্দে, বাদশা সাব, দাঁড়াও। আঁরে বাইর গরি দঅ দে, হন অফরাধে? হদ্দে, আঁই তোঁয়ারে ইজ্জত গরি, ভক্তি গরিয়েরে তোঁয়ারে হইলাম না, আঁরে থাইবল্লা। হানা ফিনাও দিয়ুম, চাইর ডবল বেতনও দিয়ুম। তুঁই আঁর ইস্তিরির উজু কুনজর দিলা, হারাফ হাম গইল্লে কেন মজা লইলা দে? হদ্দে, গরগি নে? হদ্দে, না, ন গরন। তোঁয়ার দরবারি এইল্লা জালেম কা, এইল্লা জুলুমর রাষ্ট্র কা? অফরাধ গরিবার আগে কিচ্ছু গরি বাইর গরি দঅ দে। আঁই তো ন গরি। গরগিয়ুম হই যে, এদ্দুর যদি দারোয়ান বাইর গরি দঅ দে, এইল্লা ফালতু দরবারি ইনত থাইক্যুম কিয়ল্লা? আর এন এক্কান দয়াময় রবর দরবার ছাইরগিয়ুম কিয়ল্লা? গরিদ্দে ইয়ান চাই দেইক্যে তো আর রিজিক বন্ধ ন গরে। মাতো না, রিজিক বন্ধ গরে? গরিদ্দে ইয়ান আল্লাহ দেহে না ভাই, নাফরমানি গরিদ্দে। তারফরেও তার সহ্য না, রিজিক বন্ধ ন। শুধু রিজিক বন্ধ ন গরে দে নয়। ও বখতপুর এলাকার যুব সমাজ, এক সপ্তায় উগ্গা দিন বাইর গরিয়েরে এক্কা গরি মুহাসাবা গরো না ভাই। Free fire game হতদিন খেলাইবা? মোবাইলত উলঙ্গপনা, বেহায়াপনা আর হতদিন চাইবা? হতদিন ফইজ্জন্ত আর নাফরমানিত লিপ্ত থাইবা? সপ্তায় উগ্গা দিন মুহাসাবা গরো না, নিজত্তুন নিজে প্রশ্ন গরো না। ও আব্দুল্লাহ আব্দুর রহমান, এদিক্কিন নাফরমানি গরর, রাতিয়া ঘুম যাইবার সমত হনোদিন নাকদি টিস্যু দিয়া ন ফরে, হানদি টিস্যু দিয়া ন ফরে। এভাবে ওপেন দুয়ার ধরে চাইরগো রাস্তা থাহনর ফরেও উগ্গা হষ্টদায়ক পোকামাকড় আঁর হানদি ন ঢুকে কা, নাকদি ন ঢুকে কা? সারা রাইতিয়া যিবার নাফরমানি আঁই গরি, আঁই যেত্তে ঘুম যাইবার লাগি, ইবায় ফেরেশতা দিয়েরে আঁরে কি সুন্দর পাহারাদারি গরি গেছে, সুবহানাল্লাহ। ইন মুহাব্বত নয়? পৃথিবীত কে মানিবো? ইস্তারি হম অইয়ে দে, বিয়াই গুস্সা অই গিয়ে দে না? নদীর নদী তারি হদ্দে, আরে বৃষ্টি বেড়াতে পারি দে, ন জানো? 10 কেজি সোনা উঠাইলে দিও দে, বিয়াই গুস্সা অই গিয়ে দে। না মাতর, এদিকে নাই না, আল্লাহ না। ইন আঁরার ক্যারিং মধ্যে গুস্সা নয়। ক্লাবত গেইয়ে দে, ছয় জামার গুরা গরি গিয়ে দে, বিয়াই বাইজার গিয়ে দে না। দেখিও নি? পৃথিবীর সমস্ত মুহাব্বত বেগ্গিন এইল্লা। নেত্রী এন মুহাব্বত গরি দে, একটু মুহাব্বতে পিএসর বালুশর নিচে 4 কোটি। ইন মুহাব্বতর প্রমাণ নয় নি? কিন্তু যেত্তে পরিস্থিতি সামাল দিত ন ফারের, সেনা প্রধান যেত্তে নাকি এরে বারবার টেলিফোন গরের, "ম্যাডাম, আপনি দস্তখত করে চলে যাওয়া ছাড়া দ্বিতীয় আর কোনো পন্থা নাই।" এন যেত্তে হই ফেলাইয়ে, 16 বছরর রাজা, 16 সেকেন্ড ভাষণ দিবার ক্ষমতা সময় ফইজ্জন্ত হনে ন দে, বড় গরি হঅ যা। যাগই, কিয়রে তুই না? হ্যাঁ? না, না, যার কিন্তু। দেখিও না, দুনিয়া মানি। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম সোনিয়া। ও ভাই, রাস্তার হান্দাত বই বই মোবাইলত বই অশ্লীল বেহায়াপনা, উলঙ্গপনা চঅদ্দে যুবক, হন জিনিসে তোঁয়ারে ধোঁকা দিল হঅ চাই? এত বড় দয়াময় রবত্তুন 10টা বাজে উডিয়েরে রুটি ছিঁড়িয়েরে হদ্দে, রুটির টুরা ইয়ান যদি গালত বাজাইয়েরে গলাত আটকাইয়েরে আল্লায় যদি মারি ফেলাইতো চায়, আল্লাহত্তুন পাওয়ার আছে না নাই? কিন্তু মাইরগে নে? কিয়া? আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে মহব্বত গরি দে ন আছিলা দে তো বানাইলাম, দরখাস্ত গরন ছাড়া মানুষ বানাইলাম, দরখাস্ত গরন ছাড়া আঁই ইমানদার বানাইলাম, দরখাস্ত গরন ছাড়া শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। ইন বেগ্গিন আঁই মহব্বত গরি দে ইয়ানর প্রমাণ। ও বন্দা, আঁই যদি মহব্বত গরি দি তোঁয়ারে যদি বানাইয়ি দে অয়, আঁই মহব্বত গরি মুসলমান বানাইয়ি, মহব্বত গরি শ্রেষ্ঠ উম্মত বানাইয়ি, এই মহব্বত ইয়ানর দাম্মান তোঁয়াত্তু দিয়া ন ফরিবো না? কি দিয়েরে দিবা? বিগত দিনত যা গুনাহ অইয়ে, ইন বেগ্গিন চোগর ফানি ফেলাই ফেলাই আল্লাহর হাঁছে হাঁদি হাঁদি মাফ চঅগই। সামনর জীবন্নান গুনাহমুক্ত গরিত ফারো না চঅগই। যত বেশি গুনাহমুক্ত জীবন গঠন গরিবান, তত বেশি মৃত্যুর টাইমর মধ্যে অনত্তুন আসানি আইবো। সুবহানাল্লাহ। তত বেশি আনন্দ লাইবো। এইল্যা এক্কান জীবন গঠন গরিত ফারো না চঅ, আল্লাহ তৌফিক দোক, আমিন। এইল্যা জীবন গঠন গরিত ফাইল্যে মৃত্যু হাঁছে আইলে অনত্তুন গম লাইবো, আনন্দ লাইবো। এইল্যা মানুষ আছে না? হ্যাঁ? আছে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, একেবারে সাদাসিধা বুজুর্গ, মাইনষে কিয়া ন চিনিবো, কিন্তু মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহির বাগানর কেঁডা ছাড়া ফুল, এন্তেকালর আগেদি ফুছার লদ্দে, হুজুর, অনত্তুন এহন কেন লার? হদ্দে বড় ভালা লার। কিয়া? হদ্দে আগে আছিলাম যে ফরিয়ার ঘরত, ইয়া যাইয়ুম যে নিজর ঘরত। সুবহানাল্লাহ। দেখিয়ো নি, যাইবার আগেদি হতা হইতে রে, এইল্যা এক্কান জীবন গঠন গরো না। গুনাহ ছাড়ি দো, দুই ফুটা চোগর ফানি ফেলাই, অইয়ে দে গুনাহ ইন আল্লাহরে হঅ। হইতে দেরি অদ্দে আত্তুন, আল্লাহত্তুন মাফ গইত্তে দেরি ন। আল্লাহ বেগ্গুনরে আল্লাহর মহব্বত লই দুই ফুটা চোগর ফানি ফেলাই, আল্লাহওয়ালার সোহবতত সান্নিধ্যত আইয়েরে, এহন সুলতান আহমদ নানুপুরীরে ফাইবেন না, এহন এমদাদুল্লাহ নানুপুরী, মুদ্দাজিল্লুহুল আলী, ওই যে সুলতান নানুপুরী মনে গরো। আইয়েরে সোহবতত বইয়ো, সান্নিধ্যত বইয়ো, বইয়েরে তওবা গরি, বাকি জীবন্নান গুনাহমুক্ত হাডাইবল্লা চেষ্টা গরো। আল্লাহ তৌফিক দোক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মুখতসর দোয়া দিবে জুমার রাইত। আঁইও মুসাফির মানুষ, গরিব মানুষ, ফকির মানুষ, মিসকিন মানুষ, গুনাহগার মানুষ। এক্কা গরি দোয়া গরি, অনরা নেককার অকলর দোয়া গরিলে হয়তো আল্লাহ আঁর গান কবুল গরিবো। মাদ্রাসাল্লা দোয়া গরিবেন। দিন দিন মাদ্রাসার উন্নতি তরক্কি আল্লাহ যেন আরো বাড়াই দে। যারা সম্পৃক্ত আছে, আজি সে 100 হক, গত বছর বেশি অসুস্থ আছিল, এবছর আল্লাহ দিলে দেখা যায় চেহারা সুরত পারফেক্ট। আল্লাহ আরো চেহারা সুরত সুন্দর গরি দোক, আমিন। হায়াতর মধ্যে আরো বরকত দান গরুক, আমিন। মাদ্রাসার যেতুক্কুন আসাতেজায়ে কেরাম, এই সব আল্লাহ কতিক্কুন কষ্ট গরি, তালেবে এলম, আসাতেজায়ে কেরাম, এলাকাবাসী, বউত মানুষ বিদেশত্তুন সাহায্য সহযোগিতা গরি দোয়া চাই, মুখতসর দোয়া অইবো, আগামী হালিয়াত্তুন আবার বয়ান শুরু অইবো, সভা শেষ ন অইবো। প্রথম দিন শেষ অইয়ে দে, হালিয়াত্তুন আবার অইবো, ইনশাআল্লাহুল আজিজ, বেগ্গুনে দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. এক্কান দোয়া তো দিয়ে না। আগামী নভেম্বরর 15 তারিখ শনিবার, অর্থাৎ আগামী মাসর 15 তারিখ শনিবার দোহাজারী মাদ্রাসার বার্ষিক সভা। অনরা বেগ্গুনরে দাওয়াত দিয়া যার। হাফেজ মাহবুব সাহেব রহমতুল্লাহ আলাইহি জাগা ইনত বেশ আইস্যে, অনরা চিনন। ইবা ফটিয়ার মুফতি আইজুল হক সাহেব রহমতুল্লাহ আলাইহির ছেলে বড়। ইবার মাদ্রাসা, দোহাজারী মাদ্রাসা, বহুত পুরান মাদ্রাসা। প্রায় 1200-1300-র মতো ছাত্র। বর্তমান বোর্ডিংয়ের মধ্যে 644 জনে ডেইলি দুই বেলা হানা খায়। অনেক খরচ, বছরে প্রায় 2.5 কোটি টিয়ার উপরে খরচ। দোয়া গরিবেন, আগামী রবিবারে পরামর্শ সভাতে আইবার সময় মতন সাহেব হইয়ে দেবো, একটা ফটিকছড়ির মানুষ, আল্লাহওয়ালা মানুষ, তারা তো একটা দোয়া তোয়া চাই, তারা দোয়া করলে আল্লাহ বিলাই দিবে ইনশাআল্লাহ। ঠিক আছে না ইনশাআল্লাহ? আল্লাহ দোয়া করি। اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পবিত্র জুমার রাইত, আয় আল্লাহ, জামিয়া বাইতুল হুদার দুই দিন ব্যাপী বার্ষিক সভার প্রথম দিবসর কাজ সম্পাদন গরি, আয় আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, নূরর তৈরি ফেরেশতা অলে ডানা বিছাইয়েরে সম্মান প্রদর্শন গরে দে তালেবে এলম ভাই অল লই, আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে কবুল ফরমা। এই মাদ্রাসার মধ্যে আঁরার আকাবের অলর রুহানি ফুয়ুজাত জারি গরি দেন আল্লাহ। اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو، اتباع سنت احمد ہو اس کے رنگ و بو، اتباع سنت احمد ہو اس کے رنگ و بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو، ہمت قلب ودودی، رونق گلزار ہو۔ ইয়া আল্লাহ, এই বাগানরে আঁরার মুরব্বি অলর রুহানি ফুয়ুজাতর মারকাজ বানাই দেন আল্লাহ। শেষ রাতিয়া উডি জিকিরর মারকাজ বানাই দেন আল্লাহ। আয় আল্লাহ, শেষ রাতিয়া উডি হাঁদইন্না উস্তাদ ছাত্রর সংখ্যা দিন বদিন বৃদ্ধি গরি দেন আল্লাহ। আয় আল্লাহ, দুয়া চক্ষু এমন দান গরন, যে চক্ষু ভিজা তাহে, যে চক্ষু মধ্যে দুই ফুটা ফানি বাইরে, এইল্লা হাঁদইন্না দুয়া চক্ষু আঁরারে দান ফরমান আল্লাহ। অনর শরণ তাহে দে এইল্লা এক্কান কলব দান ফরমান আল্লাহ। দুই দিন ব্যাপী বার্ষিক সভারে কবুল ফরমান আল্লাহ। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন সহযোগিতা গরি গিয়ে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আগামী হালিয়ার সভা এন্তেজামর সহিত সম্পাদন গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, যেতুক্কুন মেহমান অলরে দাওয়াত গরি গিয়ে, বেগ্গুনরে সহি সালামতে আইবার যাইবার তৌফিক দান ফরমা। আয় আল্লাহ, ন জানি, গত বছর আছিল দে সভাত এরকম বউত মানুষ এই বছর সভার আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, ন জানি আঁরা হাল্লা বলে জীবনর শেষ সভার, হাল্লা বলে জীবনর শেষ রাইতর, হাল্লা বলে জীবনর শেষ তওবার। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, আঁরার জীবনর গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, অনত্তুন বন্দার অভাব নাই, আঁরাত্তুন অনে বাদে আর হনিক্কা নাই। ও আল্লাহ, আঁরা হার হাছে হইয়ুম? অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমান, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার মুহতামিম সাহেব হুজুর সহ যত আসাতেজায়ে কেরাম আছে বেগ্গুনর খেদমতরে কবুল ফরমান। তালেবে এলম অলরে আলেমে রব্বানি হিসাবে কবুল ফরমান। সহযোগিতা গরইন্না অলরে আনসার অলর ফরে হাশর নাশর ফরমাইয়ুন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.